พี่น้อง ป๊าด ตอนนี้คู่ขวัญ หมอลำคู่ขวัญที่กำลังมาแรงแซงทางโค้งในตอนนี้ เพจต่างๆ สำนักข่าวต่างๆ ออกตั้งแต่ข่าวของมานะกับน้องฮักแพง วรัญญาพร มานะ เพชรบ้านแพง พี่น้องเอ๋ย บ่ว่าสิเป็นเพจเกาะติดหมอลำดัง ก็มาเขียนเด้ คู่หูคู่ปังมาลัยล้นคอ งานแรกของฤดูกาลสาวน้อยเพชรบ้านแพงโชว์ พะนะว่านั่นน่ะ ฮูปฮักแพงกับฮูปมานะ มาลัยว่าซั่นแดงจึ่งเคิ่ง เพจเกาะติดหมอลำดัง พี่น้องเอ๋ย เพจกระซิบลูกทุ่ง คู่ขวัญลำเพลินมานะฮักแพง ดาวดวงใหม่มาลัยเงินล้าน ป๊าด แต่ละสำนักออกแต่ข่าวมานะกับฮักแพง เพจลำเพลินสตอรี่ มาลัยครึ่งล้าน มานะปลื้มหนัก แม่ๆ เปย์มาลัยรับเปิดวงฉ่ำ มาลัยครึ่งล้าน ตอนเปิดฤดูกาลของสาวน้อยลำเพลินโชว์ มานะเพชรบ้านแพงมันได้ครึ่งล้าน พี่น้องเอ๋ย ข่าวลูกทุ่งสุดปัง งานแรกแหกหมาน มานะฮักแพงคู่ขวัญลำเพลิน พุ้นน่ะ โอ้ย ถ่ายรูปคู่กัน พี่น้องเอ๋ย สำนักข่าวใดตอนนี้พากันลงกันแต่โคบๆ มานะกับฮักแพง มาแรงอีหลี เพจลูกทุ่งเน็ตเวิร์ก คู่ขวัญลำเพลินมานะฮักแพง ดาวดวงใหม่มาลัยเงินล้าน โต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  สำนักข่าวแต่ละสำนักปานนัดกันเอาโลด ตั้งแต่เพจของเจ้าของเอง สาวน้อยลำเพลินโชว์ มาลัยครึ่งล้าน ความรู้สึกท่วมท้นใจ มานะลำเพลินโชว์ พ่อๆ แม่ๆ เซอร์ไพรส์เปิดฤดูกาลสาวน้อยลำเพลินโชว์ เพจสาวน้อยลำเพลินโชว์นี่บ่ใส่ว่ามานะเพชรบ้านแพงเลยเด้ ใส่ว่ามานะชัยลำเพลินโชว์ เพราะว่ามาอยู่ลำเพลินโชว์ สาวน้อยลำเพลินโชว์เป็นฤดูกาลที่ 1 พี่น้องเอ๋ย เพจคนบ้านลูกทุ่งแชนแนล มาลัยเปิดฤดูกาล พระเอกน้อยมานะลำเพลินโชว์คืนนี้ พุ้นน่ะ เพจคนบ้านลูกทุ่งแชนแนลก็เอามาลง เพจหมอลำแม็กคลิปสั้น มานะสาวน้อยลำเพลินโชว์ สะออนมาลัยครึ่งล้านจากบ้านฮัก จิระเล่นจิระเล่า หนุ่มจิระ หนุ่มดีเจ หนุ่มจิระ ก็เอามาเปิดเผยข่าว พี่น้องเอ๋ย แต่ละสำนักข่าวนี่ พากันเว้าแต่ฮอดมานะ พากันเว้าแต่ฮอดน้องฮักแพง ขยี้บันเทิง เปิดใจ น้ำตาคลอ มานะลำเพลินโชว์ ก้าวแรกเป็นศิลปินน้องใหม่ สารภาพ ซึ้งถึงวัดศิวดล พ่อโจ และแฟนคลับ ว่าซั่นว่านะ อันนี้เพจขยี้บันเทิง พี่น้อง เปิดไปทางใดกับ คันบ่มานะกะฮักแพง คันบ่ฮักแพงกะมานะ อันนี้เพจส่วนตัว ณัฐพันธ์ วรรณา ฮักแพงมานะ ไม่ลืมที่จะให้กำลังใจทีมผู้อยู่เบื้องหลัง นี่ อันน้องเพิ่นได้มาแล้ว เพิ่นก็ไปให้นักดนตรี ไปเฮ็ดผู้อยู่เบื้องหลัง ไปคนบอกคนว้อย ไปอะไรทำไมก็ว่ากันไปนี่นะ พี่น้องเอ๋ย แต่ว่าสรุปคือตีแต่ข่าวของมานะกับฮักแพง ผู้ใดก็ได้ โพดโพดจังเด้อ เพจคนลูกทุ่งแชนแนลมาอีกแล้ว พระเอกมานะน้อยลำเพลินโชว์ มาในชุดสีเขียว พะนะวะ ลงแต่ผู้เดียวแต่ว่า เพจลูกทุ่งมาอีกแล้ว เพจข่าวลูกทุ่ง ขึ้นแท่นเป็นคู่ขวัญลำเพลินสุดฮอตแห่งสาวน้อยลำเพลินโชว์ไปแล้ว มานะเพชรบ้านแพงกับฮักแพงวรัญญาพร อุ้มอิ่มกระซิบข่าวกะมา เก่งเกินวัยมากคู่นี้ มานะเพชรบ้านแพง ฮักแพงวรัญญาพร อุ้มอิ่มกระซิบข่าวนี่ โอ้ย ดังดี เพจนี้ดัง พี่น้องเอ๋ย เพจคนบ้านลูกทุ่งแชนแนลมาอีกแล้ว มาลัยเปิดฤดูกาลพระเอกน้อย มานะเพชรบ้านแพง มานะลำเพลินโชว์เมื่อคืนนี้ เอา เว้าแต่ข่าวผู้เดียวแต่เพจใดก็ได้ ลูกทุ่งเน็ตเวิร์กมาอีกแล้ว กระซิบลูกทุ่ง คู่ขวัญลำเพลิน มานะฮักแพง ดาวดวงใหม่ ปาดโถ เปิดไปหน้าใดกะพ้อตั้งแต่มานะฮักแพง มานะฮักแพง ณัฐพันธ์ วรรณา บันทามาอีกแล้ว คู่ขวัญลำเพลินฮักแพง อ้ายน้องฮักแพงมานะ ในวันเปิดฤดูกาล โอ้ย เลื่อนไปทางใดกะพ้อแต่ผู้เดียว มาแรงแซงทางโค้ง ระหว่างฮักแพงวรัญญาพรกับมานะเพชรบ้านแพง มาแฮงอีหลีสุดต้านในฤดูกาลนี้ มาลัยเปิดฤดูกาลครึ่งล้าน วรัญญาพรกับพ่อปันกัน พี่น้องเอ๋ย เทิงฮักแพง เทิงมานะ โพดโพบักโมบักแตงบักอือบักโตน กายพากันปังๆ กายพากันดังๆ ไปเรื่อยๆ เด้อ ฮุ่งเฮียงเหลียงเหลี่ยมไปเรื่อยๆ เจริญ เจริญ ปังแล้วให้ปังอีก ดังแล้วให้ดังอีก งานว่าซั่นให้ไหลมาเทมา ปะน้ำแกงไปแสดงทางไหน เอฟซีให้แตกจนล้นอังสนาม ยามซุมเจ้าขึ้นฮ้านให้โดดเด่นเทิงเวที มีแต่คนฮักคนชมนิยมชมเจ้า เงินคำให้ไหลเข้าล้นกระเป๋าแน่นอัง ให้ได้นั่งเป็นเจ้าคนเว้าซาลือ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ